เป๋นประจ๋ำทุกวันศุกร์ เวลาตี 5 จ๋นเถิงเวลา 6 โมง ซึ่งท่านพระครูจะได้นำเสนอสาระธรรมะหื้อกับศรัทธาญาติโยมตังหลายได้ฮับฟัง ตั้งแต่เวลานี้เป๋นต้นไป สัญญาณท่านพระครูพร้อมแล้ว นิมนต์เลยครับ นิมนต์ครับ ขอแตบไต้ไหว้สาในปุญญาปารมีธรรมของพระมหาเถระ พระเถรานุเถระ เจ้าคณะพระสังฆาธิการ จุ๊ต๋นจุ๊องค์ตี้เมตต๋าฮับฟังรายก๋านนี้ ขอความผาสุกในธรรมจุ่งมีแก่บรรดาต้านปี้น้อง ศรัทธาตายกตายิกา พุทธบริษัท หนุ่มน้อยจายญิงตังหลาย วันนี้ปะกั๋นวันศุกร์ตี้ 15 มีนาคม พุทธศักราช 2567 เดือน 6 ขึ้น 6 ค่ำ วันนี้เป๋นวันหล่มหลวง เป๋นวันนันตาติถี เป๋นวันเก๊ากอง พระตี๋แสงเศษหก วันนี้มาปะกั๋นในวันนี้ ก็เรื่องราวของพระธรรมเตสนาเรื่องสุริยวงศ์ไกรสร ได้ดำเนินมาเถิงต๋อนตี้สี่ อู้เถิงเรื่องพญาลิงใหญ่มาปะเจ้าสุริยวงศ์ไกรสร ก็ได้อู้ได้จ๋า ได้เจรจาปราศรัยกั๋นอยู่ ก็มาเถิงตั๊ดหั้นก็จบผูกถ้วนสามวันนั้น วันนี้จะขึ้นผูกถ้วนสี่ ก็เรื่องราวจะเป๋นจาใดก็ขอนิมนต์ได้เจิญจวน เฮาเจ้าข้าตังหลายได้สดับพระธรรมเตสนาต๋ามสมควรแก่เวลาสืบไป นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ตะตา ในกาละยามนั้น ส่วนอันว่าพญาลิงใหญ่มันก็ขาบไหว้ปาตาแห่งเจ้าสุริยวงศาอยู่จะใจ๋ ว่าข้าแด่เจ้าหน่อไท้องคานต๋น มีรูปอันงามผาเสริฐอันล้ำเลิศกว่าคนตังหลาย พญาลิงยกมือถวายตบศอกเยียะศอกกอกกำจ๋าว่าข้าเป๋นพญาแก่วอกตังหลาย บ่ฮู้ว่าต๋นบุญผายมารอด ก็ได้สับสอดบอกกั๋นจัดเอาโยธามารบขนาบกับโดยเจ้าสุภาพขุนธรรม โตสะกรรมอันใดคิวโขดหากเป๋นโต้ษแต๊ดีหลี ขอพระบุญมีขมาโต้ษ ขอเจ้าโผดขุนนาหื้อมีจีวาดังเก่า แม่นว่าต๋นเจ้าประโยชนะอันใด ผู้ข้าก็จักต๋ามอาชญาในพระบาทบ่หื้อขาดสักประก๋านแลนา มหาสัตโต เมื่อนั้นเจ้าสุริยวงศ์หน่อเนา หันพญาวอกเฒ่าวอนวาน เจ้าต๋นองค์คานหนุ่มเนา จึงกล่าวแก่วอกเฒ่าว่า ดูกราพญาลิงผู้ศอกกอก อันเป๋นใหญ่แก่วอกตังหลาย ได้เป๋นนายฮักษายังเขตอาณายักษ์เฒ่า หื้อสูเจ้าลุ่มลาอยู่ฮักษาดาวเขตในประเทศตี้นี้ คืนหลังต้านยังหันสังดูหลาก อันพญายักษ์หากเอามา ยังคนมนุษย์สาลุ่มไต มึงพญาวอกใหญ่ยังหันพ่องอันจะลือ แม่นว่าต้านหันจุ่งบอกกล่าวหื้อฮู้ข่าวอันมา ส่วนมรณาจีวิตขาด กูจักอนุญาตหื้อสูจะแล ว่าอั้น ยามนั้นพญาลิงตั๋วใหญ่มันก็ขับไหว้นบน้อมยังเจ้าบุญก้อมสุริยวงศา ว่าข้าแด่บอพิตราเป๋นเจ้า ข้าเป๋นพญาอยู่เฝ้าแดนยักษ์ปฐมกัป สืบสายมาอติตาคืนหลังบ่นานสังดังเก่า จักบอกเล่าต๋ามมี ขออัญจุลีนบขาบ ส่วนพญาธิราชยักขา มันก็หาเตวีบ่ได้ เพราะใผบ่ใค่ได้ตั๋วมัน ยังมีในวันนึ่งมันก็ไปรอด แดนดาวขอกเมืองคน ก็ได้นำนางมงคลวิเศษนามเปต จื้อว่าเมฆวดี อันเป๋นเตวีแห่งพญากุศลาช เป๋นเจ้าอาจภูธร อยู่เมืองปัญจาลนครใหญ่กว้าง พญายักษ์อยู่สร้างอาณา มันก็เอานางมาไว้กับข้า แล้วมันก็หนีกว่าไปสู่ต้าน้ำ ส่วนนางเมฆวดีก็ไขว่าตี๋บอกกล่าวแก่ข้าเจ้าต๋ามมี ว่าขอฝากผ้าสบายดีวิเศษกับแหวนคำเตศธรรมลง นางหากปงไว้ฝากว่าข้าหากได้หันยังสรีจอมขวัญลูกข้า อันจื้อว่าสุริยวงศา หากเดินมาจุจอด ขอจุ่งเอาตอดปงปันกั๋น ว่านางจอมขวัญกล่าวแล้ว นางแก้วก็อยู่บ่นานเต้าใด พญายักษ์ใจ๋ไวก็มารอด ลวดสวมกอดเอานางไป ยักษ์จังไรเครื่องคาบ ปาเอานางราชไปสู่ยังเมืองมันก็มีหั้นแลนา ตะโต ปัฏฐายะ ยามนั้นพญาลิงตั๋วใหญ่ก็มา เอาของฝากไว้มีสองประก๋าน มาถวายแก่เจ้าราชสุริยวงศา แล้วพญาวอกก็มาฮ้องไห้เหมือนคน ส่วนเจ้าสุริยวงศากุมารก็ยกเอาดาบกล้า อันจื้อว่าสลีกัญชัย ฟาดฟันไปกวัดแกว่งตัดเจื้อกแหล่งคอลิง หื้อหายปุดขาด หื้อพร้อมฝูงหมู่ลิงก็มาแวดล้อมเป๋นปริวาร มานบองคารหน่อไท้ เขาฮ้องไห้เหมือนคนก็มีแลนา ตะตา ในกาละยามนั้นพญาลิงมกตา มันก็ฮับอาสาไปส่งยังเจ้าสุริยวงศาหน่อเนา ตราบต่อเต้าเถิงเมืองยักขา เปื้อว่าขออาสาเป๋นข้าบาทแห่งเจ้าน้อยราชทุกประก๋านก็มีแล ส่วนเจ้าสุริยวงศ์ก็กล่าวเซิ่งพญาลิงตั๋วใหญ่ว่า อันก๋านต่อรบสงครามบ่ใจ้ปอดีแห่งยักขินี คือ เคืองข้าปูนกั๋ว มีแต่ตั๋วเฮาอันเป๋นบ่าวลำฉกรรจ์ จักได้รบกุมภัณฑ์โกรบถิ่นราช ต้านตังหลายอย่าอาจอ้างว่าจักไปหื้ออยู่ปายหลังกองถ้า ส่วนว่าหนปายหน้านั้นนา หากจักหันบ่อย่าจะแลนา กั๋นว่าเจ้าสุริยะวงศ์กล่าวแล้ว ต๋นแก้วก็เตสนาสั่งสอนยังวอกตังหลาย หื้อตั้งอยู่ในศีลห้าศีลแปด แล้วต๋นแก้วก็สั่งอำลายังพญาวอก ขึ้นขี่ม้าแก้วอัศยาน ก็ไปเถิงเมืองนันทพาน ก็มีวันนั้นแล ตะมะทัง ปะกาเสนโต สัตถา อาหะ สัตถา อันว่าสัพพัญญูต๋นเป๋นครูแก่โลก พระจึงเตสนาว่า ตะโต โพธิสัตโต อารุยหัง ดังนี้เป๋นต้น ภิกขเว ดูกราภิกขุตังหลาย ตะตา ในกาละยามนั้น ส่วนอันว่าโพธิสัตว์เจ้า ได้ต้องเต้ามาบ่โหด ได้ประโยชน์นึ่งเป๋นตลา ก็ไปเถิงมะกาดอยใหญ่ อันเป๋นป่าไม้ไขว้แก๋มดง จื้อว่าเขาโขงเงินยวง อันมีหนเหนือจ้วยวันออก อันเป๋นดาวขอกเมืองนันทพาน มีเขาเจียงคายสามแง่ แง่นึ่งแล้วโดยแก้วแผ่พับไป แง่นึ่งแล้วโดยเงินใบตังแต่ง แง่นึ่งแล้วโดยแผ่นคำลอง มีประตู๋กองธรรมใหญ่ มีต้นไม้ใหญ่สามาน จื้อว่าต้นมัญจะสายานวิเศษ ไตเฮาเรียกว่าไม้ลังเลียง มีกิ่งเปียงสะพู มีดอกอยู่เลิงเลิง มีกลิ่นหอมเติงไปทั่วป่า มีกิ่งง่าสาขา อันเตวดาหากอยู่เฝ้าเป๋นหมู่เก๊าเตวดา จื้อว่าอัมมาพุสา หากอยู่ในคูหาดอยใหญ่ ฝูงนางเตพไท้หากลุ่มลายังเจ้าสุริยวงศามาแต่ก่อนก็มีแล ตะตา ในกาละยามนั้น เจ้าสุริยวงศ์กุมารก็ไปเถิงสถานดอยมาศ ส่วนม้ามณีกากันทักก็เอาเจ้าบุญหนักไปไก๋ เถิงดงไพรธรรมใหญ่ อันนางเตพไท้อยู่ฮักษา นางเตวดาก็เล็งผ่อ ก็หันเจ้าหน่อสุริยวงศา ก็มีมนัสสาจมจื้น นางก็ยอยื่นฮับเอายังพระหน่อเนาสุริยะ ว่าตาตะ ดูกราสุริยวงศา ต๋นลูกตัดตี้นี้ถูกกวนเศร้า กวนดีองค์เฮาอ่อนนาน้อย ยังหายอิดหิวแรงก่อนแด่ อันว่า คูหาตี้นี้ก็เป๋นตี้อันผาเสริฐ อันเป๋นตี้เกิดแห่งเตวดาปฐมกัปตังหลาย ตั้งแต่เก๊าเป๋นมาแลนา เป๋นคูหาอันผาเสริฐ เป๋นตี้เกิดแห่งเตพไท้เตวา ใผจักบ่อาจมายังจอดตี้นี้รอด เว้นแต่เจ้ายอดโพธาต๋นมีปุญญา และฝูงหมู่ต๋นบุญนาล้ำเลิศ บัดนี้ต๋นเจ้าผู้ผาเสริฐหนอ พุทธัง ก็หากควรฟัง ยั้งผ่อนหื้อหายอิดอ่อนสบาย ส่วนยักษ์ผีพายเผตกา จื้อว่านันทะพาลปู่เฒ่า มันก็ไปลักเอาแม่พระบุญมี จื้อว่านางเมฆวดี จักเอาเป๋นเตวีเตียมบาท มันก็มาสร้างปราสาทหอใจ๋ หื้อนางนงไวแม่เจ้า หื้อหมู่ยักษ์เฒ่าเฝ้าบริบาลในเมือง นันทพาลหลวงใหญ่ พญายักษ์ตั๋วนี้ใจ้ปอดี มันมีฤทธีอันมาก ใผบ่อยากผจญก๋านมงคล มันจบเปตฮู้วิเศษนักหนา ฝูงคนและเตวดาในโลกลา ใผบ่อาจจักฆ่าหื้อขาดจีวัง บัดนี้หนอ พุทธัง ต๋นหนอ จักไปรบต่อต๋นมัน ปางนี้สำคัญควรอยู่ เปื้อพิจารณากู้อันควรก่อนทรา ฝูงหมู่เตวดามาไขข่าว เจ้าก็มีปิญาจมจื้นนา เจ้าหน่อฟ้าสุริยะวงศา ก็ลดเครื่องม้าแถบตังอาน แล้วก็นอนในสถานถ้ำใหญ่ สุขเกษมใจ๊สามาน อยู่กับด้วยนางนงคานติ๊บเต๊บ บ่มีเหตุภัยยาก็มีแลนา ตะโต แลกแต่นั้นไปปายนา ส่วนเจ้าหน่อฟ้าสุริยะวงศา กับนางเตวดาต๋นแม่ ก็เบนนาแผ่จากั๋นโดยกำหลายอันต่างๆ หื้อเจ้าสว่างโศกา บ่มีโรคามาถูกต้อง ยามสองเจ้าแม่ลูกจากกั๋น ส่วนจอมขวัญโพธิสัตว์เจ้า คือหน่อเนาสุริยะวงศา อันเป๋นแม่เลี้ยงนา โดยคาถาว่าดังนี้ ตาตาข้าแด่แม่เตวดาเป๋นเจ้า ข้าลูกเต้าตุ๊กขากับโดยมารดา พลัดพรากเมินแต่หากเหิงนาน ขอเปิ้งสมภารต๋นแม่ หื้อได้สุขแก่ย้อนสมภาร ขอจุ่งมีใจ๋ยะหาญนา ผาบแป๊แก่ยักษ์บาปใจ๋อาธรรม แล้วได้บุญนำเมฆวดี ผู้เป๋นเตวีแม่ข้า เอาปิ๊กกว่าขึ้นเมือง สู่ปัญจลปุรี เรื่องโดยสวัสดีแด่เต๊อะสาปี ส่วนว่านางเตวธิตา ต๋นแม่ก็กล่าวแก่ลูกต๋นว่า เจ้าจุ่งทรงยังเครื่องพระราศี มีวัดดีจื้นจ้อย เป๋นฤๅษีน้อยน้อย ต๋นฉลาดแล้วเข้าไปปิณฑิบาตในเมืองปุรี เรื่องยักษ์เฒ่า ก็จักหันเล่าบ่สังกา ก็จักนาไก๋กา เจ้าจักหันแม่มารดาแห่งต๋น กันเจ้ามงคลฮู้แล้ว หื้อลูกแก้วคืนมา สู่คูหาดังเก่า แม่จักประดับเจ้าโดยเครื่องอลังก๋าร หื้อเจ้ากุมารลูกฮักแม่ หื้อมีเตจะแผ่ดีหลีแลนา ว่าอั้นนา ตตา ในกาละยามนั้น ส่วนว่าเจ้าสุริยวงศาก็ทรงวัตถาผืนดี นุ่งผ้าละสีแดนขอก แล้วก็บิณฑนาออกดอยคำ เตียวไต่ตำยัวริญาติแม่ละสีเนาะ พระละสีน้อยไปปิณฑบาตในเมืองยักษ์เย็น ส่วนหมู่ยักษ์ผีเข็ญหันละสีน้อยลาด มากุมบาตรสันดี เขาก็มีกำโอกาส หมู่ยักษ์หากมีเจื้อใจ๋เจื้อ เขาก็เอาพริกและเกลือมาใส่บาตรแล้วโอกาสจาถามว่า ตาตาดูกราต้านน้อยหนอ ว่าต้านก่อเก๊าอยู่แดนใด เตียวตางไก๋ ยัวริญาติมาปิณฑบาตต๋นเดียวนี้จาว่าอั้น เมื่อนั้นสุริยวงศาละสีน้อย ว่าเฮานี้นะ ว่าอยู่เขตอารามแห่งพระละสีนามนารอด อันเป๋นยอดต๋นครู บัดนี้อันใดก็ดูกั๋นดูอยาก จิ่งมาปิณฑบาตเหนือไตร มาหาพริกเกลือหอมบั่ว ไปผับตั๋วตังขอก ดูราแม่ออก เมืองนี้เป๋นเมืองสังจา เมื่อนั้นนางยักขาหัวหงอก ยิ่งไขบอกต๋ามมีว่า ปุรีเมืองเป เมืองเตศ นามมาเปศว่านันทพรานนะ เป๋นสถานเมืองใหญ่ มีหมู่ไพร่และโยธา ส่วนกษัตราต๋นองอาจ จื้อโกรบธิราชราชา หากเป๋นพญาแก่จุมไพร่ เป๋นกษัตรายักษ์ใหญ่แต่สุวรรณา หากปงปั๋นตั้งแต่ง หื้อเป๋นใหญ่แก่ประชา ต้าวบ่มีอัคคจายาเตียมต๋น บ่มีนางมงคลแก่ต๋าสี บ่มีเตวีเป๋นใหญ่ บัดนี้ก็ได้นางใหญ่เตียมต๋า ไปแสวงหาตุ๊กขอก ไปเถิงบ้านนอกเมืองคน ก็จึ่งได้นางมงคลวิเศษ นามมาเปศจื้อว่าเมฆวดี มีรูปสมดีคือนางฟ้าสมศักดิ์นา เหมือนเตวดาอันเป๋นวงศาเจื้อจาติ ก็เอามาไว้บนผาสาทหลังงามปู๊นก็มีแลว่าอั้นนา ตะตาโพธิสัตโต เมื่อนั้นเจ้าสุริยวงศาราศีก็จ๋ากำดีตานต่อว่านางเนาหน่อเตวี อันเป๋นนามดีใหม่ เจ้าต๋นใหญ่หากใจ๊นำสาร นำเรื่องปัณณาก๋านไปต๋ามสุภาพ หรือว่าไปคาบมอมา หรือว่าประจาน้อยราช ไปลู่ญาติจึงเอามาถวายเจ้าอัญจา เมื่อนั้นนางยักขาหัวหงอกก็จึ่งบอกต๋ามมี ว่าข้าแด่เจ้าพระราศีน้อยหน่อ พญายักษ์นาบ่ได้ส่อไปหา หากหาได้ไปกากลางนาดงประเทศ ส่วนข้าบ่ฮู้เหตุกำสังแลนา กันว่าพระราศีฮู้แล้วยังตี้อยู่แม่แก้วมารดา เจ้าบ่สังกาสังสักสิ่ง พระราศีน้อยจึ่งคืนมา สู่เกหาแม่ มารดา แล้วไขขีญาบอกเสี้ยงแก่แม่เลี้ยงจุประก๋าน ส่วนว่านางใจ๋หวาน แม่เลี้ยงก็ฮู้ข่าวเสี้ยงกำจา ว่านางเตวดาจึ่งกล่าวว่า เจ้าอย่านานจ๊าเจ๊น เจ้าจุ่งรีบเร่งไปไว รีบเอาสายใจ๋มาก่อน อย่าได้หย่อนเอานานตะลา เมื่อนั้นพระมหาสัตว์เจ้า จึ่งจากับหน่อเนา มารดาว่า จักหื้อลูกกำพร้ากระตำสันใด ส่วนนางเตวดาจึ่งไขบอกกล่าวว่า แม่จักประดับเจ้าบ่าว หื้อบริสุทธิ์เหมือนดั่งเตวบุตรปางก่อน แล้วก็รีบไปเอาผ้าผ่อนเหนือควนไฟ มาหื้อลูกสายใจ๋น้อยหน่อ แล้วบอกส่อต๋ามมี แม่นเขาจักตี๋ก็บ่ถูก เปื้อว่าเจ้าต๋นลูกใจ๋หวาน กันว่าต๋าวันตกต่ำเข้าสู่ค่ำตันต๋า ก็เอาผ้ากาสาแม่มาฝากกับตังแหวนธรรมรงสา แล้วสวดมนต์ยำกุณวิเศษ เป๋นพระเปตบังต๋า เสด็จขึ้นขี่ม้ามณีกาก ตั๋วองอาจสยองไป เจ้าสายใจ๋ไปโดยลวงอากาศ ไปเถิงคุ้มราชแม่มาต๋า แล้วเสด็จประตู๋ทวารานาป่อง แล้วก้อยเหยาะก้อยหย่องเจียรจากั บมารดาต๋นแม่ ส่วนนางก็แผ่หน้ามาถามว่าเป๋นคนใดมาถามเรียกร้องนา เสียงสา เสียงสารต้องเบญจา นี่จะนอว่าอันยามนั้นเจ้าสุริยวงศา จึ่งตานถูกว่าข้าผู้เป๋นลูกปุตตา จื้อว่าสุริยวงศา ลูกเต้าจักมาเอาแม่เจ้าคืนเมือเมือง เจ้าบุญเหลืองจอมคีรีจอมศรี จึ่งเอาแหวนมณีและผ้าเตศ เอาม้วยเมธหื้อนางหัน แล้วนางหน่อแก้วแม่บ่สังกา นางมีโสมนัสสาจมจื้น สองแม่ลูกต้องตื่นโศกา มีน้ำต๋าถั่งย้อย ส่วนเจ้ายอดซอยสุริยวงศา ก็อุ้มเอามารดาขึ้นหลังม้ามิ่ง กั๋นว่าแล้วก็จิ่งสานบน แล้วก็กลับคืนหนมาตี้เก่าสู่แม่น้ำ สู่แม่น้ำใหญ่คงคา เข้าคูหาตี้อยู่แม่เลี้ยง ก็มีวันนั้นแหละนา ตะมะทัง ปะกาเสนโต สัตถา อาหะ สัตถา อันว่าสัพพัญญูต๋นเป๋นครูแก่โลก จักไขอาโปกบาลีบท หลังมีไปแจ้งพระจิ่งแสง เตสนาเป๋นวาระกถาว่า มาลาวิโต จิตตมหาสิเนหา ดังนี้เป๋นต้น ภิกขเว ดูกราภิกขุตังหลาย นิยายอันจักกล่าวเถิงปู่ยักษ์เฒ่าปาโล จื้อว่าพญาโกลบทินราช มันอยู่ผาสาทพังกา ในรัตติยาเดิกดื่น ปู่ยักษ์ตื่นสะใส มันจึงออกไปสงเกต โดยน้ำวิเศษ น้ำอบน้ำหอม มันก็มาถนอมพระตน โดยของมงคลจุสิ่งหอมงามยิ่งนักหนา เปื้อจักไปหาหนอนไฟกับนางไท้เมฆวดี เปื้อจักไปคุยนางนาฏ กั๋นมันไปรอดผาสาทหอผี มันก็เรียกนางเตวีถ้วนสองสามตี บ่มีกำตอบ ปู่ยักษ์ประกอบด้วยโกธา ก็จิ่งม้างประตู๋ทวารา พระภาพมันได้สาปกิ๋นคน ตังกิ๋นม้ามงคลขับขี่ มันฮู้ตี้บ่สังกา ยักษ์ปาลาเครื่องคาบ มันกาหยาบโกธา จิ่งว่าโจราผู้ใจ๋บาป มาลักขาบเอานางไป ยักษ์จังไรเกียจกา เหมือนฟ้าผ่าลงมา ฮ้องเอิ้นด่าอยู่เพ็งๆ ว่าสูอยู่เล็งผาสาท สูป้อยประมาทลาสา ยักษ์โกลามีกอง หมู่ลูกน้องรีบแล่นมาแสนแต่ไก๋ เพราะว่ากั๋วจอมไท้ยักษ์ใหญ่ ฝูงหมู่ไพร่กั๋วต๋าย เสนาหลายตังสี่ นั้นเป๋นปี้เก๊าจื้อว่าโคโน เขายินกั๋วอยู่สั่นอยู่ ใจ๋ไหม้วู้ทะถาบ ยิ่งไหว้นบขาบวันตา แม่นว่าโจรามาลักเอายังของเบาหลายสิ่ง ตังเข้าของมิ่งเงินคำ จ้างม้าตำเป๋นทอย ข้าม่อนน้อยหากอาสา บัดนี้โจราผู้เครื่องคาบ มาลักผาบเอานางสลีคิงบางแก่นไท้ อันต๋นเจ้าหอบไว้กับอก โจรมาจกกว่าจอยโตด หมู่ข้าน้อยบ่มีสังแลนา หากเป๋นโตสาแห่งพระบาท อันเป๋นผัวลักลาดองค์เดียวแลกา บ่เปิงใจ๋เป๋นโสตามาแห่งไพร่ เหตุว่าเจ้าได้ลุมลา จักผิดโปลาจารีต ขอเจ้าจุ่งดูยังอัคคะขีด ตี้เบ่งจรเต็มขาวพรหน้าป่อง โจรลักย่องเอาไป ยามก๋างใดดึกดื่น ใผบ่ตื่นหันมันแลกา โสโคละวะสะยักโข พญายักษ์โกลบทิราช ได้ยินกำอำมาตย์โยธา จึ่งหายโกธาโดยหม้อ มันก็สัตตาผ่อเบ่งจร ก็หันตั๋วอักษรสับสอแห่งเจ้าหน่อสุริยวงศ์ ต๋นพระองค์หากหมายบอก จะตาตอบกำงานว่า อักษรสารดวงบาท สุริยราชวงศา อันเป๋นลูกพญากุศลา ต๋นเสวยราชภูธรเมืองปัญจลนครกว้างใหญ่ มีเตจะใจ๊สามาน เป๋นกษัตริย์องค์ขานฤทธิ์มาก บัดนี้กูหากได้ต๋ามมา เอาพระมารดาต๋นแม่ อันมึงยักษ์เฒ่าแก่หากจิงเอามา ยามกูลาหลับบ่ตื่น บัดนี้กูได้ตื่นต๋ามมา ได้เอามารดาหนีก้อยกาด ไปสู่ดอยเขามาดเงินยวง เปื้ออยู่ทามึงยักขา อันได้โกลาพิราบ เอามาขนาบหิงสา มึงจุ่งด่วนมาลบอย่าจ๊าแลนา ว่าอันตะตา ในกาละยามนั้น ยักษ์ปาลาธิราช มันฮู้สภาพผ่อนสาร อันเจ้าสุริยวงศาหากเขียนบอกไว้ว่า ยักษ์บาปใบ้ปาโล จึ่งเกิดโกธาลั่นก้อง จึ่งจักลูกน้องคนหาญ อย่าจ๊านานไปลบต่อแต้มเสน ส่อเต็มตัน ผัด 3 วันไปต่อกั๋นบ่ได้หม้อ ก็หื้อแน่ตั๋วกูจักตัดหัวสูหื้อขาด เมื่อนั้นพญายักษ์หันแล้วยังก้าแก้วก่อนกำ ยักษ์ใจ๋ดำคิ้วโขด มานะโขดโกธา มันจึ่งจัดโยธา เอาไปพระภาพเครื่องอาวุธ มีตังหอกตังดาบมาญาญาบเต๋มลง ยามนั้นเสนาหลวงตังสี่เหล่า จื้อว่าเจ้าโขนโน มันบ่กั๋วสังสักหยาดมา ตังขุนราชสุวรรณสาร อันจบก๋านถักถี่ หากเขาหากปี้โยธากั๋นเถิงวันนะ มาหมดใหม่ยกเสิกใหญ่ออกเมือง จากนั้นทพานเลืองไปนานสะล่ำ หมู่เสิกพร่ำเต๋มตันเสียงเนืองนันสะสู้ ฝูงหมู่ยักษ์ยายไปเหมือนหินทรายไหลล่องหาด ใผบ่อาจนับได้สังขยา หมู่ยักษ์ขายายไปเป๋นหมู่ไปรอดแก้วกู้เงินยวงดูลายหลวงสนั่นก้อง ดังเสียงฟ้าฮ้องดอยปัง เสียงผับนั้นตั๋วป่าปาน ดังฟ้าจักผ่าธรณี ส่วนเสนาบดีผู้ใหญ่นับอันได้ 12 อัคโคเพณี ยักษ์ก็มาเป๋นเสนาบดีผู้เฒ่าเก๊าเตียมพญา อันมันก็เอาเสนามารอดตั้งตับจอดตี้ปัปปตาริมตี๋นผา เขามาดลำดับอาจดูดี หมู่ยักษ์ขี่แป๋งก่อหินตั้งจอศิลากว้างแลนา 12 โยชน์ลำดับโสดปอประมาณ หมู่นายนักก๋านผู้ฉลาด หอหิ่งอาจหอลงเรือมีจุดเจือ จุแห่งหมู่ยักษ์แต่งนานา หันเหลือต๋าดูอาจ อันยักษราชโขโน จัดดาครัวตุ๊กสิ่งกั๋นว่าแล้วก็จิ่งเมือกั๋น เสียงเรื่องนั้นยักษ์บ่าวไปไขข่าวพิตุลสาแด่พญาโกลบทิราชหื้อฮู้ อาจมันก็เกียดอยู่คาค้อยในใจ๋ว่า กูลืมฆ่าหื้อมันต๋ายตั้งแต่เมื่อก่อน หื้อต๋ายกับบ่อนสูญหาย บัดนี้มันมาขึ้นคูณเนื้อกูราชอายนาเฒ่าโสสา ซ้ำเติมโกธานักหนา จึงรีบจัดโยธาผู้ใหญ่ว่า สูจุ่งได้ไปปาน ยับเอาตั๋วมา มาหื้อกู อย่าได้ละไว้เมินนาน ลางเป๋นอาหารเลี้ยงคาบจีวิต หากควรต๋ายแลนา ว่าอั้น ยามนั้นยักษ์เฒ่าปาลา มันก็เกิดโกธาวาวู ร้องด่าหมู่เสนาก็มีแล โสยักโข ส่วนว่าพญายักษ์ผู้ใหญ่นั้นนา มันก็มาสร้างไว้หลาย จ๋ำเสนาหารผู้ใหญ่หื้อไปไล่จับเอายังบุญเหล่าน้อยอ่อน ยับแล้วสอนมาหา มันอยู่ในผาถ้ำใหญ่ กันมัดได้แล้วจุ่งนำมาไว้ปันกูทลา กูจักถามดูยังโต้ษมันนั้นโสดสหาว กันพญานันทพานกล่าวแล้ว เสนาแก้วโขโน มันก็บ่กั๋วสังสักหยาด มันจึงไหว้ยักษราชเจียรจา จักอาสาสานต่อเอาจายน้อย หน่อโจราจักเอามาถวายอาญาพระบาท ข้าจักไปโอกาสแต่สองคนนะ จักไปต๋ามมนต์ทรัพย์ส่อ อันข้าจักล่อลวงเอามา ปู่โจราเฒ่าผีป่า มันบ่กว่าเหลือประมาณแลนา ว่าอั้นแล้วเสนาแก้วออกจากเวียง สองคนเลี้ยงเป๋นกู้ หันหน้าสู่คูหา ต๋ามปัญญาวิสาท มันก็แป๋งนาคบ่วงบาศ ปอว่ากายเป๋นผ้ากาสาแป๋งกา เอามาปาดบ่าเสนา อันต๋ามหลังมาเป๋นกู้ ส่วนยักษ์เฒ่าปู่เสนา มันก็เนรมิตก๋ายาหื้อเป๋นจายหนุ่ม มีต๋าจุ้มดูงาม เข้าไปต๋ามตางใหม่ เข้าสู่ถ้ำใหญ่คูหา อันหน่อโพธาหยุดอยู่ ยักษ์ก็เข้าไปสู่ถามหา ส่วนว่านางมารดาต๋นแม่ อันอยู่เฝ้าแต่ปัดโป หันยักษ์โขโนมามอ มันจักล่อลวงเอา จอมเจ้าเป่ากากาศ หื้อเข้าอำนาจตั๋วมัน นางเตวดาตันไขข่าว นางจึงบอกกล่าวแก่ปุตตาว่า ตาตะ ดูราเจ้าสุริยะวงศ์ อันว่าเสนายักษ์ผู้เฒ่ามันองอาจ โดยอุบายจักมาขงขวายหื้อเปต หื้อเป๋นเหตุแก่ต๋นองค์ บัดนี้มันเถิงดอยดงเขามาศ ถือนาคบ่วงบาศสำคัญ จักเป๋นหื้อเป๋นรางวัล กั๋นมันนำมาถวายปันน้อมฝาก ขอเจ้าน้อยราชจุ่งมีสติ อย่าหื้อมันทะลิต๋ามเปต อย่าหื้อมันเข้าเถิงเขตแดนเฮาตะลา ว่าอั้น อถมหาสัตโต ส่วนอันว่าเจ้าสุริยะวงศ์หนุ่มเนา ได้ยินกำเจ้าแม่เตวดามาไขข่าว เจ้าน้อยบ่าวจึงเสด็จมาสู่เกหาปากถ้ำ เล็งจุก้ำไปมาหันหมู่โยธายักษ์ใหญ่มาตั้งทัพไว้ไต่ตี๋นดอย หันสอยวอยดูอาจ ตี๋นเขามาศเงินยวง ข้าศึกหลวงเต๋มดง สะผู้หน่อบุญจูอาข้าว จึ่งมากึ๊ดเถิงกุณต๊าวฤๅษีบ่ขาด เจ้าก็สวาธิยายกุณวิเศษ กุณเปตบ่เหยหาย เสกยังเม็ดทรายในหาด หื้อกายกับเป๋นคนมา เป๋นเสนาโยธาอันมาก จ๊างม้าหากเป๋นปน เขาต่างคนถือดาบ เข้าไปพะพาบพะผล เปื้อจักรบหลีปนยักษ์ใหญ่อันมาสู่ไกล เจจนเป๋นโกลาหลมีมาก ปู่ยักษ์เฒ่าหากปอกั๋ว ยักษ์โขโนผู้ฉลาด มันก็รีบขึ้นสู่มาดดอยยวง เปื้อจักมาล่อลวงโดยหม้อ มันเบนหน้าต่อผาคำ ก็มีวันนั้นแหละนา มหาสัตโต ส่วนอันว่ามหาสัตว์เจ้าต๋นผ่านเผ่า ให้หันแล้วเล่ายังยักษ์โข อันเนรมิตตั๋วเป๋นจายหนุ่มแป๋งหน้าจุ้มมาหา เจ้าก็กล่าวกำจ๋าว่า ดูกรายักษ์โข ยักษ์โขโนยักษ์ใหญ่อันแต่งหน้าใหม่มาหา มึงเป๋นเสนายักษ์ใหญ่ บัดนี้มึงแต่งหน้าใหม่มาสมองค์ ว่าจักมาล่อลวงกุราชพญาแก้วอาจกับต๋น อันแลกาดูกราเสนายักษ์ขราช มึงอย่าอาจเข้ามาแด่เต๊อะว่าอั้น เมื่อนั้นยักษ์โขโนอามาตย์มันก็กล่าวเซิงพระบาทสุริยวงศา ว่าข้านี้บ่ใจ้เสนาแห่งพญาใจ๋บาป ข้าหากสุภาพบริสุทธิ์เป๋นเตวบุตรอยู่ฟ้าถ้วนนา จื้อว่ายามา บัดนี้พญาอินตาธิราชต๋นใหญ่ หื้อเอาเครื่องใหม่สี่ประก๋าน ตังคูภูษาคานผืนใหม่ มาหื้อหน่อไท้นุ่งอาภา ผ้ากาสาผืนประเสริฐ เปื้อหื้อเจ้าบังเกิดเตจา เปื้อได้ลบยักษ์ขาใจ๋บาป เปื้อหื้อเจ้าได้ผาบศัตรูและนาว่าอั้น ส่วนเจ้าสุริยวงศาก็กล่าวกำจ๋ากับยักษ์ปาลาว่า ดูรายักษ์เฒ่าเสนา มึงอย่าใจ๊มายาโลมาลาว กูหากฮู้เผ่าวงศาแห่งมึงปาลาแลนา โส ยักโข ส่วนว่ายักโขโนผู้ใหญ่ มันไปยืนฟังยักษ์ใจ๋ดำ ก็ถือขบวงบาตร ก้อยขดคาดก๋านไปว่า ข้าขอถวายผ้าสบายควรกา ส่วนเจ้าฟ้าสุริยะวงศา ก็ยกขากาว่ากวัดกวาดก๋ำฟาดฟาดไปมา ส่วนคมขากาวัดวาด ก็ตัดคอยักษ์ขาดปูนกั๋ว ยักโขโนฟังเก็บเอายังหัวแห่งมันมาต่อ แล้วก็บินนาลอหกหนี กั๋วฤทธีอำนาจ ยักษ์เฒ่าจึงประหลาดหนีไปวันนั้นแล กิละดังจักฮู้มานี้นา พระกล่าวจี้เป๋นตลา ส่วนว่าเสนาวิจาเปต แห่งเจ้าน้อยเนตรสุริยะวงศา ก็ไปรบพญายักษ์เฒ่าอันเป๋นเจ้าแก่ยักษ์ตังหลาย ยักษ์ผีพายบ่อาจรบต่อ โดยกับเสนาหม้อหน่อแก้วโปธา เขาก็เอากั๋นแล่นขึ้นมาพับภาพ ได้ยินหลากปูนกั๋วก็มีแลนา อามะมหาสัตโต ส่วนอันว่ามหาสัตว์เจ้า ต๋นหนุ่มเนาสุริยะวงศา ก็ขึ้นขี่อาจามา ก็สยองออกสารไปบน ฮบกับยักษ์ผีคนต๋นใหญ่ต๋ายเกียงไขว่กองกั๋น มีเป๋นอนันต์อเนก ยัตตายักษ์ก็มาต๋ายยัดเยียดเก่ามันนา กองกั๋นเป๋นอนันต์อเนก ยักษ์ต๋ายเหยียดยาวไป พ่องเป่าลงตังเลือด พ่องกิ่งเกือกกองกั๋น ส่วนพญายักษ์หันก็มา คิ้วโขดเหมือนจ๊างล่ายปวดเมามัน ยักษ์กำธนูก๋านสิงอยู่นั้นจะแลนา เมื่อนั้นยักษ์ข้าต๋นองอาจมันก็มาแสดงอำนาจ บ่กั๋วสังจา ยักษ์กำธนูมากั๋นยิงใส่ต๋นแก่นไท้สุริยะวงศา ส่วนฤทธายักษ์ผู้เฒ่า ไปรอดเก๊าปงปัน ยักษ์ต๋ามันเกียจกล้า บ่แป๊เสนาเปตแห่งหน่อโปธิญาณ เข้าต๋ายเป๋นสาธารหายจาก ปืนยักษ์หากอนตรายก็มีแล ยักษ์โข ส่วนว่ายักษ์ปาโลผู้บาปมันซ้ำผาบยิงไป ปืนธนูใจ๋เล่มใหญ่ก็ยิงใส่หมู่โยธา อันมรณาต๋ายกองหื้อหายเจ็บปองดังเก่า กลับคืนเป๋นยักษ์เล่าคืนมาก็มีวันนั้นแล ตะโต ส่วนอันว่าหน่อสุริยะวงศ์ต๋นเป๋นยิงธนูติ๊บเต๊บ ถูกยักษ์ผีเผตปันตี ปู่เฒ่ายักษ์ขี่ก็บ่ต๋าย ยักษ์ผีพายปู่เฒ่า อันมีใจ๋กำเศร้าปองเวร มันจึงมีเปียรสยองขึ้นต่อ เปื้อรบเจ้าหน่อขุนไตรยักษ์จังไร ยิงปานใดก็บ่ถูกยังเจ้าต๋นลูกเตวดา ปอยามสุริยาตกค่ำเข้าสู่ต่ำอ่อนจร นกหากรตี้อยู่ฝูงหมู่ยักษ์ตังหลาย จึงหนีไปก็มีโดยประก๋านดังกล่าวมานี้แล จตุตถาวันนันนา ขีญาสังวรรณนากล่าวยังหน่อพุทธังสุริยวงศ์ไกรสร ปางเมื่อพระภูธรลูกเต้าอ้าวไปรบผาบดาวยักษ์เฒ่ายักษ์ขา ก๋านยุทธนายังบ่แล้ว พระต๋นหน่อแก้วโปธาจักเป๋นสันใดจา จุ่งฟังไปนา จุ่งถ่อมทาฟังไป ปัญจะในผูกห้า ผูกถ้วนสี่ จ๋าเต้านี้ก็บังคมสมเร็จเสด็จ ต้านปี้น้องศรัทธาพุทธบริษัทตังหลาย ได้ฟังพระธรรมเตสนาสุริยวงศ์ไกรสรผูกถ้วนสี่ ก็ปริปุณณังลงไป วันศุกร์หน้าก็จะเป๋นผูกถ้วนห้าต่อไปแถม เรื่องราวของสุริยวงศ์ไกรสรต๋อนนี้ก็มาเถิงยักษ์ฮบกับเจ้าสุริยวงศ์ไกรสรอยู่ ผูกต่อไป ไปหน้าผูกถ้วนห้านั้น ก็จักอู้จักจ๋าเถิงในเรื่องก๋านรบราระหว่างยักษ์กับเจ้าสุริยวงศ์ไกรสรต่อไปแถม ก็ได้ใจ๊เวลาของตางสถานีมา 49 นาทีในก๋านแสดงพระธรรมเตสนาผูกนี้จะยาวอยู่สักหน่อยนึ่ง เพราะว่ามันเป๋นธรรมตี้ก้อนไก๊เอาออกมาจากต้นฉบับเดิม บ่มีก๋านตัดต่อและตัดต๋อนออกไปเจื้อใด ก็จะใจ๊เวลาเมินสักหน่อย ตะกี้ได้ยินตุ๊ลุงยองอู้เถิงเรื่องปอยหลวงวัดพระบาทอุดมน้ำบ่อซาวา เจตนาของพระเดชพระคุณหลวงป้อเจ้าคณะอำเภอฝาง ก็มีใจ๋มักใค่ได้ธรรมาสน์ไปแตนหลังเก่า หลังเก่านั้นไฟไหม้วิหาร ก็ทำหื้อธรรมาสน์เสียหายไป บ่มีธรรมาสน์ตี้จะใจ๊จะสอยในก๋างวสานี้ หมายถึงว่าอันตี้มันดีมันงามสมกับวิหาร ธรรมาสน์เก่าก็ประจ๋ำศาลาหลังอื่นไป แต่บ่มีประจ๋ำศาลาหลังใหม่ ก็ได้อู้ได้จ๋าบอกข่าวหื้อกับลูกศิษย์ลูกหากับพระสงฆ์ขึ้นสีขาว ก็ปากั๋นเกาะกลุ่มลุมลากั๋น จะร่วมกั๋นเป๋นเจ้าภาพ ก็เจิญจวนต้านปี้น้องศรัทธาตังหลายเน่อ ตี้อยู่ตางเจียงฮายก็โทรไปหาหลวงปู่พระครูปฏิภาณธรรมทิน แต่ว่าแม่อุ๊ยยังฮู้โทรมาหาอาตมาภาพนะ อุ๊ยจะฮอม ฮอมอย่างใดนี่ตุ๊เหย เลยอู้กั๋นบ่ฮู้เรื่องสักกำ ฮอมอะหยังก็ฮู้ เฮาก็อยู่ระหว่างก่ำลังสวดมนต์อยู่ แต่ว่าพอดีว่านั่งตังป๋ายเปิ้น เปิ้นโทรมาสี่เตื้อ ก็จะ เอ๊ะ มันน่าจะธุระสำคัญ โทรสี่เตื้อติดกั๋นเนี่ย ก็เลยบิ่นหน้าเข้าจ๊อกฮับเหียกำ อู้กั๋นบ่ฮู้เรื่องสักกำ ก็เจียงฮายนี่หื้อไปฮอมตี้หลวงปู่พระครูปฏิภาณธรรมทินเน่อ เจียงใหม่ละปูน ฮอมตี้ต้านอาจ๋ารย์พระครูอภิวัฒนวิกรม เลขานุการเจ้าคณะอำเภอดอยหล่อ ลำปาง ฮอมตี้ต้านพระมหาสมชาติ ชาตะปัญโญ วัดบรรพตสถิต เนี่ย ถ้าตังฝางนี่ ไปตี้แม่จงดีเชื้อกันทา ป้อหมออินทร์ แม่จงดีนี่ ไปหั้นตี้เดียวจบถ้วนกระบวนข่าว ไปตี้เดียวจบข่าวตี้หั้นหมดเลย แม่จงดีจะอธิบาย ป้อหมออินทร์จะอธิบายหื้อว่า หนึ่ง สอง สาม สี่ ห้า หก เจ็ด แปด เก้า 10 เป๋นอย่างอี้เน่อ เฮาตังหลายจะเยียะจะใดแถมเป๋นอย่างอี้เน่อ เปิ้นจะไปกั๋นวันตี้ 20 เน่อ ต้านตังหลาย ไปพักยั้งพักเจ๊ากั๋นตี้บ้านปางปอย โอ้ จะไปออกหน่วย ออกหน่วยเผยแผ่ธรรมกั๋นตี้หั้นก่อน ตี้บ้านปางปอย นอนกั๋นหั้นคืนนะ นอนกั๋นหั้นนึ่งคืน แจ้งดีขวายงาม ฉันจังหันเจ๊าแล้วบ่ ก็จะยกย่างย้ายขดค้ายขบวนไปตี้วัดพระบาทอุดมต่อไปแถม เปื้อจักไปร่วมงานอายุวัฒนมงคล ร่วมงานปอยหลวง โอ้ งานสะปะตี้วัดพระบาทอุดม ในวันตี้ 21 เนี่ย ฉันจังหันเจ๊าตี้ปางปอยแล้วก็จะออกไปละ ไปตี้วัดพระบาทอุดม ใผบ่ติดภารกิจเยื่องนึ่งอันใดก็เจิญเฮาต้านตังหลาย ไป ไปฮ่วมทำบุญสุนตานตวยกั๋นเน่อ ฮ่วมตานธรรมาสน์ หื้อฮอมเปิ้นไปต๋ามก๋ำลังทรัพย์เต๊อะ บ่าว่านัก บ่าว่าน้อย บ่าว่าอะหยังกั๋น เอาต๋ามก๋ำลังทรัพย์ของต้านตังหลาย ได้นักได้น้อย บ่าว่าหื้อฮอมกั๋นไป เพราะว่ามันเป๋นก๋านทำบุญสุนตาน บุญกุศลก็จะอยู่กับต๋นกับตั๋วเฮาต้านตังหลายไปๆ หน้านะ มันบ่ได้หายไปตี้ไหนสักตี้อะ บุญกุศลนะ สร้างแล้วก็คือยังอยู่กับต๋นตั๋วเฮาต้านตังหลายสืบไปแถม ดังนั้นก็เจิญจวนเน่อ บ่มีเวลา มีโอกาสไป เพราะติดภารกิจ นึ่ง สอง สาม สี่ ห้า อะหยังก็ โอ้ ว่ากั๋นไปต๋ามนั้นเนาะ ว่ากั๋นไปต๋ามนั้น บ่มีโอกาสไปก็บ่เป๋นหยัง ฝากไปฮอมได้อยู่ ฝากจาใด ก็ฝากอย่างตี้เฮาต้านตังหลายเกยฝากกั๋นน่ะ ฝากต๋นนั้นต๋นนี้ไปฮอมกั๋นก้า อี้น่ะ ฮอมนักฮอมน้อย เฮาก็บ่ว่ากั๋นละ เอาก๋ำลังทรัพย์ของเฮาต้านตังหลายว่า เพราะว่าก๋านทำบุญหื้อตานเนี่ย เฮาต้านตังหลาย บ่จ๋ำเป๋นตี้จะต้องมีเต้าใดเคาะขอดฮอมหื้อเสี้ยงหื้อซ้ำนะต้านตังหลาย เอาก๋ำลังเฮาว่า มีเต้าใดตานไปเต้าอั้น เพราะว่ามันอยู่ตี้เจตนาของเฮาต้านตังหลาย ตี้จักกึ๊ดกิ๋นดาตาน กึ๊ดกิ๋นดาตาน ว่า เอ๊ะ เฮาจะตานหมอกใด เฮามีเต้าใด แล้วเฮาจะเยียะจาใดพ่อง เนี่ยนะ มันจะเป๋นบุญเป๋นกุศลกับเฮาต้านตังหลายต่อไปแถม วันนี้บ่เปิดโอกาสหื้อต้านตังหลายโทรมาหน้าไมค์เต๊อะเน่อ ถ้าใผจะโทรก็โทรมาตังหลังไมค์ หลังตี้จบรายก๋านไปแล้ว จะอู้จะจ๋าจะหยังกั๋น ต๋อนนี้ 5 โมงกับ 58 นาทีละ ไว้วางหื้อต๋นอื่นได้ใจ๊ได้สอยบริหารเวลาแถมสักเล็กสักน้อยก่อน ดังนั้นวันนี้ก็ขอนำรายก๋านนี้จากต้านตังหลายไปก่อน วันศุกร์หน้ามาปะกั๋นแถมใหม่ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง